시작. 이번엔 됐다. 저거 진짜 오랜만에 봤어. 1. 이. 삼. 턴. 네, 방금 판은 1대1 이제 첫 판이어가지고 이번 판 좀 더 잘 쳐보겠습니다. 턴. 일. 이. 3. 3. 마이너스 1. 삼. 턴. 폭풍님 반갑습니다. 턴. 일. 이. 턴. 턴. 1.
2 3 4 됐어요? 5 6 7 8 9 10 11 12 13 14 15 16 17 18 턴 1 2 3 4 5 6 7 8 9 10 11 턴
화이팅. 근데 원래 좀 약간 상대가 조금 잘 되잖아. 그러면 안 된다. 아 그래요? 진짜 신기해. 상대가 조금 평소보다 잘 되면 방귀 사람은 좀 잘 안 되게 됐어. 근데도 이제 상대가 잘 되는데도 잘 친다. 그럼 이제 그건 진짜 싫어. 와, 나 이거 진짜 왜 자꾸 이렇게 아파? 힘이 부족하고 밥을 안 먹어서 그런가? 턴, 턴, 아 형, 왜? 흰공. 네. 마이너스 야, 1, 흰공이 더 쉬웠지? 노란 공보다. 네. 아, 씨, 나 왜 어려운 걸 치면서 이렇게 되냐? 됐어. 1, 2, 3점. 3, 내가 이상한 실수를 하니까 이제 이렇게 된다니까 진짜 신기하게. 4, 턴, 그럼 무시로 밀 걸. 턴, 1, 어우, 기회를 주시네. 턴, 나 방금 좀 바꿔치고 딱 지금 계속 이러거든. 아, 진짜. 마이너스 1, 턴, 그러니까 근데 당구가 진짜 1, 미신이 있는 것 같아 진짜. 이, 자, 3, 좀 약간 멋있게 쳤는데 힘이 조금 셌어. 쓰리대. 4, 자, 3대 대 15점. 똑같다 우리. 왜냐면 비율상으로 진짜 너가 3개면은 내가 딱 15개 맞아. 하지만 질 자신은 없다. 이렇게 하고 또 지면은 이제 시청자분들이 더 재밌어. 안 맞네. 턴, 1,
맞추기라도 하면 돼. 맞추기라도 하면 본전. 슈거리가 너무 잡혀가지고. 아 건드렸어? 아. 마이너스 1. 턴. 자 이거는 마이너스 턴. 아까 바꾸고 친 게 진짜 너무 크다. 턴. 턴. 아 그래 이번 판은 그래도 20인이 가기 전에 끝내야겠다. 그래도. 오 나이스. 1. 오 대우가 끝내겠는데? 2. 와. 턴. 1. 2. 턴. 큰일 났다 진짜. 오 나이스. 롯데. 1. 턴. 턴. 아. 마킹이네. 마이너스 1. 턴. 일. 계속 가야 돼. 구멍만 있으면 맞죠 진짜. 아 턴. 회전 빠질까봐 쬐끔 줬는데. 오오 오. 턴. 일. 턴.
턴, 그거 어떡하냐. 이거 내가 끝내는데. 마이너스 1, 턴, 1, 어떻게 해줄 수가 있지? 턴, 아니에요. 좀 본 거 아니에요. 그거 쫑 볼 정도면은 저기 PBA 대회 나가야 됩니다. 이거 빨리 끝나는 거. 턴, 1, 2, 3, 4, 5, 6, 7, 이게 어찌 쓰? 3개. 8, 네. 9, 10, PBL? PBA라고 그 상구 대회가 있어요. 근데 이제 거기서 진짜 잘 치시는 분들은 사구도 마스터를 하신 분들이기 때문에 턴, 이건 나도 턴 취소, 됐다. 턴, 태풍 승리가 코앞이에요. 과연 디펜스 한다 이제 또. 턴, 야, 디펜스 은근히 해야 되는 거야. 오! 야! 그대로 있었는데 이거 그대로 갔으면 딱 맞았는데. 아, 아까비. 거기서 나네. 좀 빼는 게 제일 어렵다 진짜. 에이, 거꾸로 가면 어떡해. 마이너스 1, 턴, 자, 될 것 같은데? 쉽지 않네요. 쉽지 않아.
과연 딱 있었는데 아 종이 근데 알 수밖에 없게 자꾸 보면 쿠션은 쫑이 문제예요. 쫑이. 오히려 종은 대대가 더 잘 안 나는데. 그럼 훨씬 다이도 크고 공도 작고 공도 3개밖에 없는데 쫑이 안 나지. 종 때문에 어떻게 보면 사구는 쫑이 너무 많아요. 아 짧어. 오 떴다 이거 그만 가면 떴다. 아 아니다. 칠만하네. 그래도 칠만하네. 턴, 빡이야? 빡 아니지? 응. 네, 자 쫑을 빼면서 잘 끌어야 되는데 이게 상당히 어렵죠. 자 이걸 쫑으로 빼면서 쫑 무조건 하겠다 이거. 종이 날 수밖에 쫑 무조건 나 이거는. 뺄 수가 없어. 끄는 건 문제가 아닌데 쫑이 문제라. 다른 걸 쳐야 될 것 같은데. 무조건 쫑이야 무조건 쫑. 어떻게 쳐도 쫑이야. 아니 대우 이거 뭐 쿠션 어떻게 쿠션 잘 잡는다니까. 그냥 앞뒤로 딱 오마우시 같은 거 주면 너무 좋은데 그런 공이 안 뜨죠. 오, 3대. 1, 대우가 떨어졌나 했더니 개수가 많이 나와. 에이, 이봐 살살 치잖아 이제. 원래는 세게 치다가 공 안 주려고 살살 치는 거야. 뭔가 진짜 있는데. 평상시엔 세게 치다가 공 안 벌려 놓으려고 지금 살살 치잖아요. 그래도 이건 잘 치는 거 있긴 한데. 이것도 쉽지 않죠. 어려워요 내가 보기에는. 공도 수고도 붙었어요 지금. 이것도 무승부 가겠네 이거. 절대 치는 공 안 주죠 대우가. 진짜 신기하네. 나도 알다마시 때 빵빵 잘 쳐가지고. 그러니까 벌리는 잘 찢어놓는데 이제 그 상대가 쿠션이니까 빵빵 안 치잖아. 진짜 신기하네. 아 이거 일부러 그런 게 아닌데. 뒤로. 오 이거. 자 이거는 모여도 좀 칠만할 것 같은데. 이거는 괜찮아. 왔네 왔어요. 자 하지만 예리한 볼이에요. 턴, 자 이것도 야 그 공보다 저 공이 난데. 저 공 돌리는 게 어렵나? 이거 돌리는 게? 아 이거 힘들어요. 각이 없네. 각이 없어. 근데 이거 쫑 빼기도 어렵고 각도 잘 봐야 돼요. 이적구가 너무 떠 있어서 정확하게 와야 되는데 쉽지 않습니다 이거. 신기하게 이게 종이 잡고 저걸 날면. 쫑을 얇게 치면서 빼야 되는데. 자 쫑은 뺐어요. 과연! 수고하셨습니다. 우와 제대로 쳤다. 이게 정석이에요. 쫑도 빼면서 길어지게 만드는 게. 이적구도 떠 있었는데 대박. 승리. 자 이제 3인전. 종료, 난 태풍 뒷공 받으면 난 무조건 20이닝 안에 끝나. 못 쳐도. 저점자들 뒷공보다는